నమస్తే ఫ్రెండ్స్, ఈరోజు ఓయి కాలనీలో ఉన్న హాల్ ఫతమ్ అరేబియన్ హోటల్కి వచ్చాను. ఎగ్జాక్ట్లీ అడ్రస్ వచ్చేసి దగ్గర నుంచి వెళ్ళి ఓయి కాలనీలో రూట్లో రైట్ సైడ్లో ఉంటుంది అనమాట. ముందుకు వచ్చేసి సూప్ ఇచ్చారండి. సూప్ మాత్రం సూపర్గా ఉంది. నేను ముందుకు వచ్చేసి చికెన్ ఫ్రైడ్ మండి ట్రై చేశానండి. కాస్ట్ వచ్చేసి 360 రూపీస్ అనమాట. ఇద్దరు సఫిషియెంట్గా తినేయచ్చు. టేస్ట్కి వచ్చేసరికి యావరేజ్గా ఉందండి. చికెన్ పీసెస్ కానీ మండీ రైస్ కానీ యావరేజ్గా ఉన్నాయి. ఈ దగ్గర ఏరియాలో ఉంటే మీరు డెఫినెట్గా ట్రై చేయండి. ప్లీజ్ సబ్స్క్రైబ్.